లడ్డూ ప్రసాదాన్ని కల్తీ చేశాం, తప్పు మీద తప్పు చేసేశాం, ఆ కలియుగ దైవం వెంకటేశ్వరునితో పెట్టుకున్నాం, ఏమవుతుందో ఏమో అంటూ భయంతో ఉన్నాం అంటూ మాజీ మంత్రులు ఆర్కే రోజా, జోగి రమేష్ల మధ్య సంభాషణల వీడియో వైరల్ అవుతోంది. పైగా నేషనల్ మీడియా కూడా దుమ్మెత్తిపోస్తోంది. ఇక కష్టమే అంటూ రోజా, జోగి రమేష్ సంభాషణ లీక్ అయింది. తప్పు చేశాం, దేవుడితో పెట్టుకున్నాం, ఏ సైడ్ నుంచి వెంకటేశ్వర స్వామి ఏం చేస్తాడో అన్న భయం అందరిలో కనిపిస్తుంది. పైకి బింకంగా మనం మాట్లాడటం తప్ప ఏదో తప్పు చేసుకుంటూ పోతున్నారు. జనాల్లో బాగా నేషనల్ బాగా కవర్ చేసేసింది, నేషనల్ న్యూస్ అయిపోయింది, పార్లమెంట్ లో మాట్లాడుతున్నాం. జనాల్లో బాగా అర్థమైంది. మేము గవర్నమెంట్ లో ఉన్నాం అన్న ఒక ఇది తప్పు చేశాం, దేవుడితో పెట్టుకున్నాం, ఏ సైడ్ నుంచి వెంకటేశ్వర స్వామి ఏం చేస్తాడో అన్న భయం అందరిలో కనిపిస్తుంది. పైకి బింకంగా మనం మాట్లాడటం తప్ప ఏదో తప్పు చేసుకుంటూ పోతున్నారు. జనాల్లో బాగా నేషనల్ బాగా కవర్ చేసేసింది, నేషనల్ న్యూస్ అయిపోయింది, పార్లమెంట్ లో మాట్లాడుతున్నాం. జనాల్లో బాగా అర్థమైంది. ఇంట్లో వైఫ్ పిల్లలు అందరూ లేడీస్ ఏ